메뚜기가 있어요. 그게 좀 싸게 주는 거죠. 오늘 한 250kg, 300kg 그 정도요. 꽤 되죠. 사실 이분들은 식당 직원이 아니라 환경단체 회원들입니다. 매년 겨울이 되면 하루 일대를 찾는 독수리들에게 먹이를 주는 자원봉사를 하고 있는 참 따뜻한 분들입니다. 이렇게 고기를 뿌려주고 자리를 뜨면 곧바로 잠시 뒤 독수리들의 먹방이 시작됩니다. 독수리는 죽은 사체만 먹기 때문에 따로 먹이를 이렇게 챙겨줘야 한다고 하네요. 새들이 보통 15일 동안 굶어도 돼요. 이제 그 이상 지나가면 이제 쓰러지거나 뭐 죽거나 이제 그러죠. 그렇게 되면 아무래도 이게 멸종위기종인데 이 DMZ 그 전에 그 멧돼지 이런 사체들이 있었어요. 근데 요즘은 그 파리가 돼지 콜레라 때문에 전부 산치분 해가지고 다 묻어버렸단 말이에요. 먹을 게 없어요. 예, 그러니까 참 안타까워요 사실은. 예. 그래서 주는 거예요 먹이를. 그런데 이 많은 독수리들 대체 어디서 온 걸까요? 풀바이트는 바로 3,000km나 떨어진 몽골입니다. 추운 겨울을 잘 보내기 위해 날아온 건데 이 순간을 손꼽아 기다린 사람들도 있습니다. 저 아이들이랑 함께 교감을 하게 되면 우리가 이제 나중에 향후 자연을 보호하는 거나 환경 보호에도 아이들이 더 앞장서 주지 않을까 해서 같이 오게 됐어요. 신기해합니다. 천연기념물이자 멸종위기인 독수리가 먹이 먹는 모습을 불과 10m도 안 되는 가까운 거리에서 볼 수 있는 이 순간이 경이롭기까지 하다는데요. 다투기 시작한 지가 벌써 10여 년 됐거든요. 많은 시간이 흘렀는데 해마다 이게 자꾸 개체수가 늘어나고 있거든요. 이제 그 얘기는 뭐냐면 얘들이 여기를 편하게 생각하고 가면 먹을 게 있다라는 아마 그런 생각을 갖고 있는 것 같아요. 그런 게 이제 우리로서는 좀 반가운 일이죠. 시작했으니까.